ఎప్పుడైనా ఈ ప్లేన్ చూసారా? వెల్, ఇది ఒక మిస్టీరియస్ జెట్ you'll rarely find in the commercial airports. కానీ మీరు ఇది ఎప్పుడైనా చూస్తే someone powerful is on board. ఆర్డినరీ ఫ్లైట్ అయితే కాదు, బట్ రాయల్ ఆస్ట్రేలియన్ ఎయిర్ ఫోర్స్ లోనే మోస్ట్ పవర్ఫుల్ ఎయిర్ క్రాఫ్ట్ A41206. ది ఎయిర్ ఫోర్స్ 1 లాగా, కానీ ఆస్ట్రేలియన్ స్టైల్లో. ద ప్రైవేట్ జెట్ ఫర్ ద గవర్నమెంట్ హెడ్స్. నార్మల్ ప్లేన్స్ అయితే 35,000 feet లో ఫ్లై అవుతాయి, కానీ ఈ ప్లేన్ అయితే 41,000 to 45,000 feet లో ఫ్లై అవుతుంది. మెయిన్లీ టు అవాయిడ్ ట్రాఫిక్, స్టే అన్డిటెక్టెడ్ అండ్ ఫ్లై స్మూతర్ ఇన్ ఎమర్జెన్సీస్. ఈ ప్లేన్స్ లో ఎన్క్రిప్టెడ్ కమ్యూనికేషన్ సిస్టమ్స్ ఉన్నాయి. మిలిటరీ గ్రేడ్ రేడార్ టు కమ్యూనికేట్ సెక్యూర్లీ విత్ సబ్మరీన్స్, షిప్స్ అండ్ గ్రౌండ్ కమాండ్ ఈవెన్ ఇన్ వార్. 2020లో కోవిడ్ టైంలో ఈ ఎయిర్ క్రాఫ్ట్ హై అలర్ట్ జోన్స్ నుంచి ఆస్ట్రేలియన్స్ ని ఆస్ట్రేలియాకి పిలుచుకొని వచ్చింది ఫ్రమ్ డిఫరెంట్ కంట్రీస్ ఆల్ ఓవర్ ద వరల్డ్. కమర్షియల్ ప్లేన్ స్టాప్ అయినప్పుడు దిస్ బికేమ్ ద లైఫ్ సేవర్. చూడడానికి కామ్ గా ఉన్న ఇట్స్ హైటెక్, వార్ రెడీ, ఎమర్జెన్సీ కేపబుల్ స్కై వారియర్. మీకు ఈ వీడియో నచ్చితే డూ నాట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్.